హాయ్ ఫ్రెండ్స్, ఇప్పుడు డెమో చూశారు కదా. ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో చాలామంది చూస్తున్నారు కానీ లైక్ కొడతలేరు. ప్లీజ్ లైక్ కొట్టండి. వీడియోని ఎలా అనిపించింది అనేది తప్పకుండా కామెంట్ చేయండి ఫ్రెండ్స్. ఇంకొకటి మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. అండ్ ఫొటోస్ ఏమైనా కావాలంటే డౌన్లోడ్ చేసుకోవచ్చు. తప్పకుండా మన ఛానల్ని ఫాలో చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఫొటోస్ యాడ్ చేసుకుందాం. సో ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఫొటోస్, మీకు నచ్చిన ఫొటోస్ నేను ఈ ఫొటోస్ యాడ్ చేసి చూపిస్తా. ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో చివరి వరకు ఇదే ప్రాసెస్ ఉంటుంది. కంప్లీట్గా మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోవాలి. సో కంటిన్యూగా ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో లాస్ట్ వరకు మొత్తానికి ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ఇదే ప్రాసెస్ ఉంటుంది. కంప్లీట్గా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్ ఫోటో, 3 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ ఉంటుంది దీనికి. సో మధ్యలో యాడ్ చేసుకోవాలి. ఇక్కడ 12 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర 3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ వేసుకోండి. సో ఈ ఫోటో పేస్ట్ వేసి మళ్ళీ ఇంకో ఫోటో ఉంటుంది, ఆ ఫోటోని యాడ్ చేసుకోవాలి. సో ఇక్కడ 24 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో యాడ్ చేసుకోండి. సో 2 ఫొటోస్ యాడ్ చేసుకోండి. 2 ఫొటోస్ యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ ఉంటుంది కంటిన్యూగా లాస్ట్ వరకు. సో ఫస్ట్ ఫోటో ఉందిగా, ఈ ఫోటోని పేస్ట్ వేసుకోండి. ఫస్ట్ ఫోటో పేస్ట్ వేసి మధ్యలో 2 ఫొటోస్ వదిలేసేయండి. ఇంకో ఫోటో పేస్ట్ వేసుకోండి. సో సేమ్ మళ్ళీ 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. సో కంటిన్యూగా ఇదే ప్రాసెస్ ఉంటుంది. మొత్తం ఫొటోస్ని చివరి వరకు యాడ్ చేసుకోవాలి. సో 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని కంటిన్యూగా యాడ్ చేసుకోండి. సో 2 ఫొటోస్ వదిలేసేయండి, ఒక ఫోటో పేస్ట్ వేసుకోండి. 2 ఫొటోస్ వదిలేసేయండి, ఒక ఫోటో పేస్ట్ వేసుకోండి. సో మొత్తానికి లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా యాడ్ చేసుకోండి. సో చివరి వరకు మొత్తం ఫొటోస్ని ఇలా ఇదే ప్రాసెస్లో కంటిన్యూగా యాడ్ చేసుకోండి. నేను స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కన్ఫ్యూజన్ ఏముండదు. ఈజీగా కంప్లీట్ చేసుకోండి. సో లాస్ట్ 13 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఫోటో ఉందిగా, ఈ లాస్ట్ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు 2 ఫొటోస్ వదిలేసాం కదా, ఆ 2 ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ఇక్కడ 2 సెకండ్ దగ్గర 28 సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్, 2 ఫొటోస్ పేస్ట్ వేసి ఈ ఫోటోని వదిలేసేయండి. ఆల్రెడీ యాడ్ చేసుకున్నాం. మళ్ళీ 2 ఫొటోస్, ఇది కూడా సేమ్ ప్రాసెస్ ఉంటుంది. లాస్ట్ వరకు 2 ఫొటోస్ యాడ్ చేసుకుంటూ కంటిన్యూ చేసుకోవాలి. సో ఒక ఫోటో వదిలేసేయాలి, 2 ఫొటోస్ పేస్ట్ వేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి, 2 ఫొటోస్ పేస్ట్ వేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా మొత్తం ఫొటోస్ని ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ప్రతి ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో లాస్ట్ వరకు మొత్తానికి ఇదే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా యాడ్ చేసుకోండి. సో ఒక్క ఫోటోని మిస్ కాకుండా 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి. 2 ఫొటోస్ యాడ్ చేసుకుంటూ కంప్లీట్ చేసుకోవాలి. సో ఒక్కొక్కటి చెప్పుకుంటూ పోతే చాలా టైం అవుతుంది. అందుకోసం నేను స్కిప్ చేసి చూపిస్తున్నాను. మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. సో లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది. 2 ఫొటోస్ యాడ్ చేసుకుంటూ లాస్ట్ వరకు రావాలి. 29 సెకండ్ 27 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి.
సో ఈ ఫోటో రికార్డ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.